그래서 저는 원래도 해보신 분들 중에 600평 600평 하신 분들이 시기만 잘 잡았으면 정말 좋았겠다라고. 보니까 완도 그렇고 예. 시기가 중요한 것 같아요. 예. 그렇지. 알도 이거마다 다 차이가 많이 나네. 굵기가. 그죠? 이놈은 하나가 잘 정리돼서 그만큼 굵어지는 건가? 하여튼 이런 거 날아가면 좋아 나는. 다 날아갔으니까. 근데 올해 날씨 때문에 그런지 예. 노래 지는 게 작년보다 한 3, 4일 더 걸렸어. 노래 지는 게요? 예. 올해 그만큼 오래 갔다. 예, 작년에 보통 한 12일이면 노래 지는 게 보였거든. 근데 올해는 안 보이더라고 우리 이게. 좀 이게 딱 구별이 좀 늦게 됐다는 거잖아요. 늦게 되는 거야. 이게 날씨가 일교차 때문에 그런 거야. 뭐 이런 건 뭐. 늦게 핀 거는 이건 봐야 되겠지만 이건 결실된 것 같은데 이런 거. 뭐 벌써 이렇게 딱 하나씩 이렇게 이런 거는 뭐 기가 막히게 이 정도만 딱 대주면요. 이런 건 다 날아갔어. 이게 사장님 판단하기에 이거는 착과가 됐다라고 판단한 것 중에서도 날아간 게 있어요? 예, 그런 것도 있어요? 내가 이 단가지에다가 대부분 사과를 많이 달잖아. 이런 거 다 날아갔잖아. 착과가 됐다고 판단했는데도 날아갔다는 거예요? 날아간 거야 이게. 그 어떻게 가능하지? 그러니까 이거는 수정되기 전에 맞은 것 같아. 한 발의 차이로. 이런 건 제대로 된 거 아니야 이거. 그렇지. 다 됐잖아 이런 거. 이런 건 뭐 겨우 한 개 정도 되고. 나도 신초가 허해진다는 얘기 듣고, 이게 지금 이것처럼 이렇게 허해진다는 얘기 듣고, 이게 만약에 죽었다 그러면, 이게 만약에 망가지면, 옆에서 나와요? 안 나올 거, 과일이 있으면 안 나오더라고. 안 나와요? 근데 사진상으로 보면은 나는, 이거는 말란 것 같다라고 했는데, 그래도 다 해보곤 했네. 허해지더니, 예. 지금 이런 거 같은 건 데미지 입었는데, 예. 이게 나오긴 나와. 데미지 입은 거거든, 이게. 탄 거거든. 처음에는 이게 우리가 끝에가 살짝 타고 여기 회복될 때까지는 멈췄다가 이렇게 다시 나온다 그래서. 근데 지금 5월달이니까 내가 볼 땐 다 꽂으면 다 돼요. 이것도 데미지 입었잖아요. 그러네요. 그거 다시 펴지긴 하고. 돼, 괜찮아. 그거는 펴지네. 근데 이 기존에 있는 잎들 이거 올려진 건 이런 거는 처음에 이거 끝에가 좀 타더니 예. 그리고 무슨 약간 연하게 되더라고. 그러더니 좀 검해져요. 이거 같은 경우는 지금 이대로 그냥 처음에 이런 색깔이었거든. 예. 근데 검해지잖아요. 이건 탔네. 예. 이건 이대로 가는 거죠. 근데 그대로 가는 거지. 나는 이거 하라 그러면 나 투 할 것 같아. 투. 원보다 투. 양이 많이 들어가지. 예. 그 저가는 더 되는 것 같아요, 그죠? 저보다 훨씬 나아 지금 봐서는. 그러니까 저기는 가니까 좀 많이 붙어 있어. 그러니까 저거는 근데 홍로 아닌가요? 후지. 그것도 후지? 홍로는 아무래도 덜 들어. 살포했던 조건이 저속 3단에 밸브 하나에 밸브 하나씩만 열고 밸브 하나씩 열고 1800. 1800rpm으로. 저속 3단, 근데 3단도 악셀을 올리면 좀 더 빠르잖아 이게. 그렇죠. 근데 낮춰갖고. 사장님은 살짝만 밟고. 예. 그래서 보통 한 600평 정도겠죠? 그거 차로? 갖고 네. 여기 9줄이거든 이게. 네. 9줄인데 한 차 타니까 좀 남더라고. 부족하더라고. 이런 잎들이 안 떨어지고 그냥 붙어서 지 역할을 하니까. 괜찮아요. 내가 도 괜찮아. 아니 이 정도면 뭐 현재로서는 그냥 만족해 이 정도.
여기가 전체적으로 아마 다 여기 신쪽 끝이 조금씩 다 데미지 입었을 데미지 텐데 입었어, 입었는데. 그러다 보니까 이렇게 지금 짧게 다 이렇게 지금 돼 있는 것 같아.